హాయ్ ఫ్రెండ్స్, నేను మీ రాజేష్. మీరు చూస్తున్నారు రాజేష్ అన్బాక్సింగ్ ఛానల్. ఫ్రెండ్స్, ఇలాంటి అన్బాక్సింగ్ సంబంధించిన వీడియోస్ మీకు కావాలంటే మీ ఛానల్ అంతా ఏం లేదు ఫ్రెండ్స్. మన రాజేష్ అన్బాక్సింగ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కలో ఉన్న బెల్ ఐకాన్ క్లిక్ చేసుకుంటే నేను చేసే వీడియోలు మీరు అందరికన్నా ముందు నోటిఫికేషన్ మూలంగా అయితే చూడొచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, వీడియో అయితే ఫ్లిప్కార్ట్ లింక్ అయితే లైఫ్ బాయ్ సోప్ అయితే తెప్పించినాను ఫ్రెండ్స్. ఇంకా ప్యాకింగ్ చూసుకుంటే ఇలా అయితే ఉంది ఫ్రెండ్స్. ఇంకా నాకు పడిన ప్రైస్ చూసుకుంటే 176 రూపీస్ అయితే పడింది ఫ్రెండ్స్. మీకు ప్రైస్ కానీ స్క్రీన్ పైన అయితే కనిపిస్తుంది. టోటల్ 7 సోప్స్ కలిపి 176 రూపీస్ అయితే నాకైతే పడిన ప్రైస్ ఫ్రెండ్స్. ఇంకా ప్యాకప్ 7 అని బాక్స్ పైన అయితే మెన్షన్ చేయనారు. అలానే లైఫ్ బాయ్ అని కంపెనీ నేమ్ అయితే ఉంది. చూసుకుంటే ఎంఆర్పి ప్రైస్ అలానే ఎక్స్పైరీ డేట్, మ్యానుఫ్యాక్చర్ డేట్ అయితే ఉంది ఫ్రెండ్స్. నాకు అన్ని కరెక్ట్గా ఉంది ఎక్స్పైరీ డేట్ కానీ. ఇంకా ఇటు సైడ్ చూసుకుంటే 7 into 125 గ్రామ్స్ అయితే ఉంది. అంటే బాక్స్లో 7 సోప్స్ అలానే ఒక్కొక్క సోపు 125 గ్రామ్స్ అయితే పైన అయితే మెన్షన్ అయితే చేసినారు ఫ్రెండ్స్. ఇంకా ఓపెన్ చేసి ఇలా అయితే ఉంది ఫ్రెండ్స్. బాక్స్లో అయితే 7 సోప్స్ అయితే ఉంది, లైఫ్ బాయ్ సోప్స్. ఇక్కడ చూసుకోవచ్చు అన్నీ బయటికి అయితే తీసాం ఫ్రెండ్స్. ఇంకా అన్నీ బయటికి తీసే ఓవరాల్ లుక్ అయితే ఇలా అయితే ఉంది ఫ్రెండ్స్. బయట రేట్ కంపేర్ చేసుకుంటే ఫ్లిప్కార్ట్లో అయితే వాల్యూ ఫర్ మనీ ఫ్రెండ్స్. ఇంకా ఒక్కొక్క సోపు నాకు ఎంత పడిన ప్రైస్ చూసుకుంటే 25 రూపీస్ అయితే పడింది ఫ్రెండ్స్. ఇంకా బయట ఇదే ఒక సోపు సేమ్ ఎంతే వెయిట్ 125 గ్రామ్స్ బయట అయితే 37 రూపీస్ అయితే పడుతుంది ఫ్రెండ్స్. మీరైతే బయట షాప్లో ఎంత ప్రైస్ అలానే ఫ్లిప్కార్ట్లో ఎంత ప్రైస్ ఉందో రెండు కంపేర్ చేసుకుని అయితే కొనాలి ఫ్రెండ్స్. మీకైతే అమౌంట్ అయితే సేవ్ అవుతుంది ఫ్రెండ్స్. ఇంకా సోప్ అయితే బయటికి తీస్తే ఇలా అయితే ఉంది ఫ్రెండ్స్. 125 గ్రామ్స్ అయితే ఉంది ఫ్రెండ్స్. ఈ ప్రోడక్ట్ సంబంధించిన లింక్ అయితే వీడియో కింద అయితే ప్రొవైడ్ చేస్తున్నాను. మీరైతే అక్కడ లింక్ అయితే పర్చేస్ చేసుకోవచ్చు ఫ్రెండ్స్.